އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ސަރުކާރަށް އެއް އަހަރު ފުރުމާ ގުޅިގެން ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގަ ސަރުކާރުން ކޮށްފަވާ މުހިއްމު މަސައްކަތްތަކާ އަދި ކުރިއަށް އޮތް އަހަރު ސަރުކާރުން ރާވާފަވާ މުހިއްމު މަސައްކަތްތަކުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން މިވަގުތު އަޅުގަނޑު ބައްދަލުކޮށްލީ ހެލްތް މިނިސްޓްރީން ފާއިތުވި އެއް އަހަރު ކޮށްފަވާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން އަޅުގަނޑާ އެކީގަ މައުލޫމާތު ދެއްވުމަށްޓަކާ ބައިވެރިވެވަޑައިގެންނެވީ މިނިސްޓަރ އޮފް ހެލްތް ޢަބްދުﷲ އަމީން. މަރުޙަބާ މިނިސްޓަރ. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު އަހާލާ ހިތްވަނީ، ފާއިތުވި އެއް އަހަރު ތެރޭގަ މިނިސްޓަރ މަގާމާ ހަވާލުވެވަޑައިގެން އެންމެ އިސްކަމެއް ދެއްވައިގެން އެންމެ ފުރަތަމަ ކުރެއްވީ ކޮން މަސައްކަތްތަކެއްތޯ؟ އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފުރަތަމަވެސް އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. މިވަޑައިގަންނަވާން، އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިއިރު، އޭރު ރާއްޖޭގެ ވަރަށް ގިނަ ކަންކަމުގެ ހާލަތު އޮތީ ވަރަށް ނާޒުކު ހިސާބެއް. އަޅުގަނޑު ސިއްހީ ދާއިރާއާ ހަވާލުވިއިރު، ހަގީގަތުގަ އެންމެ ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ އަތޮޅު ތެރޭގެ ސިއްހީ ހިދުމަތް އޮޔާ ގޮސް އޮތް ގޮތުން. ވަރަށް ބޮޑަށް ސިއްހީ ހިދުމަތް ސެންޓްރަލައިޒް ކުރެވިފަ އޮތީ. އަތޮޅު ތެރޭގަ ޑޮކްޓަރުން ހަމަކުރުމާ، އެމްބިއުލެންސް ހަމަކުރުމާ، ބޭހުގެ ބޭސް ހަމަކުރުމާ، އަދި މިނޫންވެސް ސިއްހީ ހިދުމަތަށް ބޭނުންވާ ހުރިހާ ވަސީލަތްތައް ހަމަކުރުމަކީ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވެފަ. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަތޮޅު ތެރެއަށް ހިދުމަތް ދިނުމަށް ބޭނުންވާ މީހުންނާ، މީހުންގެ ފެންވަރާ މި ހުރިހާ ކަމަކީ ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ވެފަ އޮތީ. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ ހުރި މައިގަނޑު ކަންތައްތަކަށް ފަށައިގަތުމުގެ ކުރިން ވެސް އެންމެ ބޮޑު އިސްކަމެއް ދީގެން ކުރަންޖެހުނު ކަމަކީ ހަމަޔަކަށް އެޅުން އިނގޭތޯ. މާނަޔަކީ އަތޮޅު ތެރޭގަ ރައްޔިތުންނަށް އެމީހުން ދިރިއުޅޭ ހިސާބުން އެންމެ އާދައިގެ ފެންވަރުގެ ޚިދުމަތް ލިބޭ ދިނުން ކަށަވަރު ކުރުމަށްޓަކާ ކުރަންޖެހުނު މަސައްކަތް އެންމެ ބުރަ، އެންމެ ބޮޑު މަސައްކަތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ ބޭހާ، ކޮންސިއުމަބަލްސްއާ އަދި ލެބޯޓްރީތަކަށް ބޭނުންވާ ރީއެޖެންޓްސްތަކާ މިތަކެތި ނުލިބުމުގެ ދަތިކަން އިންތިހާއަށް ބޮޑުވެފަ އޮތީ. އޭގެ ސަބަބުން ތަހުލީލު ކުރުމުގެ ގޮންޖެހުންތައް ދިމާވެ، ފަރުވާ ދެނެގަތުމުގެ ގޮންޖެހުންތައް ދިމާވެ، އަދި ފަރުވާ ނުދެވި ކޮންމެހެން އެމީހާ ދިރިއުޅޭ ރަށް ނޫން އެހެން ތަނަކަށް ގެންދަން ނުޖެހޭ އެތައް ބަޔަކު ގެންދަން ޖެހުނު މައްސަލަ. ހަމަ އެއާއެކީ އަޅުގަނޑު އެންމެ ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ ފާހަގަކުރަނީ އަތޮޅު ތެރޭގެ މި ޚިދުމަތްތައް ތަރައްގީ ކުރުމުގެ ވިސްނުން އޭރު ނެތްކަން އަޅުގަނޑު ފާހަގަކުރޭ. އެހެންވީމަ، އެންމެ ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ ފާހަގަކުރަނީ އެއީ. އަދި އެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ އެންމެ ބޮޑު އިސްކަމެއް ދެވުނީ ވެސް. އެ ހައްލު ކުރުމާ އެކީގަ ދެން އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ ނުވަތަ އަޅުގަނޑުމެންގެ ސިޔާސަތުގަ ފާހަގަކުރެވުނު ކަންކަމާގެން އަޅުގަނޑުމެން ފަށައިގަތީ. ދެން އަހާލާ ހިތްވަނީ މިއަހަރު ތެރޭގަ ޓެކްސީ ޑްރައިވަރުން ވެސް މިވަނީ ތަމްރީން ވެސް ކުރެވިފަ. އެމްބިއުލޭޓަރީ ހިދުމަތް ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ ދިނުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް މިވަނީ އެތައް ފަހަރަކު އިއުލާން ވެސް ކުރެވިފަ އެބަވޭ. މި އެމްބިއުލޭޓަރީ ހިދުމަތް ދިނުމަށްޓަކާ މިވަގުތު ކުރަމުންދަނީ ކޮން މަސައްކަތްތަކެއްތޯ؟ އަދި ވަނާނަ މިއަހަރުގަ ކުރެވުނު މުހިއްމު މަސައްކަތްތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު މަސައްކަތެއް އެމްބިއުލޭޓަރީ ޚިދުމަތަކީ. އޭގެ އިތުރަށް އެ ޚިދުމަތް އެއްވުރެސް ފުޅާކޮށް އަޅުގަނޑުމެންގެ ވިސްނުމުގަ މިހިރީ. އެއީ ރާއްޖޭގެ ރައްޔިތުންނަށް ކުއްލި ހާލަތުގަ ފަރުވާ ދެވޭނެ އިންތިޒާމް އޮތުމަކީ އެއީ މުހިއްމު ކަމެއް. މިހާތަނަށް އައިއިރުގެ އިންތިޒާމާ ދޭތެރޭގަ މުޅި ނިޒާމު ވިސްނާފައެއް ނެތް އިނގޭތޯ. އެހެންވެ އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ފަށައިގަންނަނީ މާލޭ ސަރަހައްދުން އިނގޭތޯ. މިގޮތުން މާލޭ ސަރަހައްދުގެ ނެޝަނަލް އެމްބިއުލެންސް ޚިދުމަތް އިރާދަކުރެއްވިއްޔާ ތައާރަފް ކުރަން. އޭގެ މާނަޔަކީ އެއް ވިއުގައެއްގެ ތެރެއިން އެ ޚިދުމަތް ވަށާޖެހޭ ގޮތެއްގަ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. މާލޭ ސަރަހައްދުގަ ފުރަތަމަ އެމްބިއުލެންސް ޚިދުމަތް އަޅުގަނޑުމެން ތައާރަފް ކުރާނީ ނެޝަނަލް އެމްބިއުލެންސް ޚިދުމަތުގެ ގޮތުގަ. އެކަމަށް ބޭނުންވާ ވަސީލަތާ މީހުންނާ ތަމްރީނު މިހާރު އަޅުގަނޑުމެން ވަނީ ފުރިހަމަކޮށްފަ. އެ ވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތައް އަޅުގަނޑުމެން ވަމުން މިދަނީ. އޭގެ މާނަޔަކީ މާލޭގެ ކޮންމެ ސަރަހައްދަކުން ވެސް އެމްބިއުލެންސް ޚިދުމަތް ހޯދުމަށް، ޚިދުމަތް ލިބެން ޖެހިއްޖެ ހިނދެއްގަ ކަނޑައެޅިފަ ވަކި ވަގުތެއްގެ ތެރޭގަ ޚިދުމަތް އެމީހާ ހިސާބަށް ފޯރުކޮށްދިނުން. އެމްބިއުލެންސް ޚިދުމަތޭ އަޅުގަނޑު ދެންނެވީ މި ޚިދުމަތަކީ ތަމްރީން ލިބިފައިވާ، އެކަމަށް ހުނަރު ލިބިފައިވާ މީހުންނަށް ދެވޭނެ ޚިދުމަތެއް. މިހާތަނަށް ރަށްރަށުގެ އަޅުގަނޑުމެން ހަމައެކަނި އެމްބިއުލެންސް ރަށްރަށުގެ އަޅުގަނޑުމެން މި ފެންނަނީ ހަމައެކަނި މީހުން އެއްތަނުން އަނެއްތަނަށް އުފުލާ އުޅަނދެއް ގޮތުގަ. އޭގެ ބަދަލުގަ އެކްސިޑެންޓްވާ ހާލަތުގަ ނުވަތަ ކުއްލި ހާލަތުގަ މީހާ ފަރުވާ ދެވޭނެ ފަދަ ވަސީލަތް އެ އެމްބިއުލެންސްގަ ހުންނަން ޖެހޭ. އޭގެ މާނަޔަކީ އެމްބިއުލެންސް ދުއްވަން އިންނަ މީހާ، ބަލި މީހާއަށް އެހީތެރިވާ މީހާ އެކަމަށް ޚާއްޞަ ތަމްރީން ލިބިފައިވާ މީހުންނަށް ވާންޖެހޭ. އެހެންވީމަ މި ނިޒާމަށް ދިޔުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަނީ އަޅުގަނޑުމެންގެ ދުރު ވިސްނުމަކީ، ދުރު ތަޞައްވަރަކީ މުޅި ރާއްޖޭގަ އެއް ނަންބަރަކުން ރާއްޖޭ ހުރިހާ ހިސާބަށް ޚިދުމަތް ދިނުން. އޭގެ މާނަޔަކީ އެއްގަމުގަ ދުއްވާ އެމްބިއުލެންސާ، ސީ އެމްބިއުލެންސާ، ދެން އިރާދަކުރެއްވިޔާ ދުރު މުސްތަގުބަލުގަ އަޅުގަނޑުމެން އެއާ އެމްބިއުލެންސް ތައާރަފް ކުރެވޭ ހިނދުގަވެސް މި އެއް ނިޒާމެއްގެ ތެރެއިން މި ޚިދުމަތް ފޯރުކޮށްދިނުން. އެ ތަޞައްވުރުގަ އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ އިރާދަކުރެއްވިޔާ މާލޭގެ އެ ޚިދުމަތް ފެށިގެންދާނެ. މާލޭ ޚިދުމަތް ފެށޭއިރު، މާލެ ހުޅުމާލެ މި ގްރޭޓާ މާލޭ ޒޯން އަށް ސަރަހައްދަކަށް ބަހާލެވި ކޮންމެ ސަރަހައްދެއްގަ އެމްބިއުލެންސް ޚިދުމަތް ލިބޭނެ. އަދި އެމްބިއުލެންސް ޚިދުމަތާ އެކީ އެ ޚިދުމަތް ފުޅާވަމުން ދާވަރަކަށް ސައިކަލު ޚިދުމަތް ވެސް ގާއިމް ކުރެވޭނެ. މިހާރު އެކަމަށްޓަކާ އަޅުގަނޑުމެން ކޯލް ސެންޓަރު ގާއިމް ކުރެވި، ތަމްރީނުތައް ދެވި، ހުރިހާ ތައްޔާރީތައް މިވަނީ ފެށިފަ. އެ މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން ފަށަން ގަސްތުކޮށްފައިވާ މުހިންމު ޚިދުމަތެއް. ދެން އެ ޚިދުމަތް ރާއްޖޭގެ އެންމެ ފުރަތަމަ ބޮޑެތި ސަރަހައްދުތަކަށް، ދެކުނު މެދުރާއްޖެތެރެ އަދި މިނޫންވެސް ބޮޑެތި ސަރަހައްދުތަކަށް ފުރަތަމަ ތައާރަފް ކުރާނެ. އެއީ ސަރުކާރުން އަލަށް ފަށައިގަންނަ ވަރަށް މުހިއްމު ޚިދުމަތެއް. މި ސަރުކާރުގެ އަމާޒެއް ރާއްޖޭގަ މިހާތަނަށް އޮތް ސެންޓްރަލައިޒްޑް ސިއްހީ ޚިދުމަތް ރާއްޖޭގެ އެހެން ސަރަހައްދުތަކަށް ވެސް ފޯރުކޮށްދިނުން. އެގޮތުން މިވަނީ ފަސް ސަރަހައްދަކަށް ޓާޝަރީ ހޮސްޕިޓަލް ތައާރަފްކޮށް، މި ތަރައްގީކޮށް، އެ ތަންތަނުގަ ސްޕެޝަލައިޒްޑް ޚިދުމަތްތަކެއް ދޭން ސަރުކާރުން ވަނީ ނިންމާފަ. މި އިއުލާން ކުރެވިގެން މިދިޔަ އަހަރު ދިޔަ އެންމެ ބޮޑު އެއް ޕްރޮޖެކްޓް ސިއްހީ ދާއިރާގެ. ކޮބައިތޯ ފާއިތުވި އެއް އަހަރު ތެރޭ މި ޕްރޮޖެކްޓް ކާމިޔާބު ކުރުމަށްޓަކާ ކުރެވިފައިވާ މަސައްކަތްތަކަކީ؟ އަދި މިހާރަކީ އަޅުގަނޑު ދަންނަވާނެ ސިއްހީ ޚިދުމަތުގެ ގޮތުން ބަލާއިރު، ރާއްޖޭގެ އަތޮޅު ތެރޭ ސިއްހީ ޚިދުމަތް ފުޅާކުރުމަށާ، ރައްޔިތުން އެތިބި ހިސާބަކުން ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް މަތީ ކާމިޔާބީތަކެއް ހާސިލްކުރުނު އަހަރެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެގޮތުން ފަސް ސަރަހައްދެއްގެ ސިއްހީ ޚިދުމަތް އޮޕްޓިމައިޒް ކުރުމަށް ނުވަތަ އެ ސަރަހައްދަކުން ލިބެންޖެހޭ ފެންވަރުގެ ސިއްހީ ޚިދުމަތް ދިނުމަށްޓަކާ ފަށައިގަންނަ މަސައްކަތަކީ، ސިއްހީ ތާރީޚުގަ އަތޮޅު ތެރެއަށް ގެނެވުނު އެންމެ ބޮޑު ބަދަލުކަމުގަ އަޅުގަނޑު ބަލައިގަންނަންޖެހޭ. އެގޮތުން ކުޅުދުއްފުށި، އުނގޫފާރު، ލާމު ގަމް، އަބްދުއްސަމަދު މެމޯރިއަލް ހޮސްޕިޓަލް އަދި އައްޑޫ ސިޓީގަ އަޅުގަނޑުމެން މި ތަރައްގީ ކުރާ ޚިދުމަތްތައް ފާހަގަކޮށްލަންޖެހޭ. އެގޮތުން މި އަހަރު އަޅުގަނޑުމެން ކުރެވުނު މަސައްކަތުން މިހާތަނަށް ވެސް މާލެ ރެފަރަލް ގޮތުގަ ރާއްޖޭ ބައެއް ސަރަހައްދުތަކުން މީގެ ކުރިން ފަރުވާ ހޯދުމަށް މީހުން ގެނެވުނު މިންވަރަށް ބަލާއިރުގަ 50% ދަށްކުރެވިފައިވާކަން އަޅުގަނޑު ފާހަގަކުރަން. ޚާއްޞަގޮތަކަށް އުތުރު އެންމެ ބޮޑަށް މި ބަދަލު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ސީޓީ ސްކޭންގެ ޚިދުމަތާ، އަދި ކާޑިއެކް ސެންޓަރުގެ ޚިދުމަތާ، އަދި ސްޕެޝަލިސްޓް ޑޮކްޓަރުން ހަމަވެ، ތަހުލީލު ކުރުމުގެ ފެންވަރު މަތިވެ، މިކަންކަމުގެ ސަބަބުން ބޮޑު ބަދަލެއް އައިސްފައިވާކަން އަޅުގަނޑު ފާހަގަކުރޭ. އަދި މި ފަސް ސަރަހައްދުގަ ސިއްހީ ޚިދުމަތް ތަރައްގީ ކުރުމުގަ މިހާރު މިކުރާ މަސައްކަތުގެ ތެރޭގަ އުމްރާނީ ގޮތުން ގެންނަންޖެހޭ ބަދަލުތަކާ، ވަސީލަތުން ގޮތުން ގެންނަންޖެހޭ ބަދަލުތައް ވަރަށް ބާރަށް މިހާރުވެސް ކުރިއަށް އެބަދޭ. އެގޮތުން މިއިން ކޮންމެ ސަރަހައްދެއްގަ ސީޓީ ސްކޭންގެ ޚިދުމަތް ގާއިމް ކުރެވޭނެ. އަދި ތިން ސަރަހައްދެއްގަ އެމްއާރްއައިގެ ޚިދުމަތް ގާއިމް ކުރެވޭނެ. މީގެ އިތުރަށް އެ ހޮސްޕިޓަލްތަކުގެ ލެބޯޓްރީ ވަރަށް މަތީ ފެންވަރުގެ ލެބޯޓްރީތަކަށް ބަދަލު ކުރެވޭނެ. ޚާއްޞަ ޑޮކްޓަރުންގެ ޚިދުމަތް ލިބޭނެ. އެހެން ވަރަށް މަދު ހާލަތެއްގަ އެތަނުން އެހެން ތަނަކަށް ޚިދުމަތް ހޯދުމަށް ދާންޖެހޭނެ. ވަރަށް ޚާއްޞަ ހާލަތެއްގަ ދާ ހިނދުގަވެސް އެމީހާ ދާން ޖެހޭނެ ދިޔުމުގެ ކަންތައްތައް ވެސް މިހާރަށްވުރެ ފަސޭހަކޮށް އިންތިޒާމް ކުރެވޭނެ ގޮތްތައް ހަމަޖެހިގެންދާނެ. މި އިރާދަކުރެއްވިޔާ މި ސަރަހައްދަށް ޓާޝަރީ ހޮސްޕިޓަލް ބަދަލުވެގެން ދިޔުމަކީ ރާއްޖޭގެ ސިއްހީ ޚިދުމަތަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. މި ކުރިއެރުމާ އެކީގަ އަޅުގަނޑުމެން މީހުން ތަމްރީނު ކުރުމަށާ، މި ހޮސްޕިޓަލްތަކުގެ ހިންގުން އެއީ ޒަމާނީ ހިންގުމަށް ބަދަލު ކުރުމަށްޓަކާ މުހިންމު މަސައްކަތްތަކެއް ކުރެވޭނެ. އެހެންވީމަ ފަސް ސަރަހައްދެއްގެ ސިއްހީ ޚިދުމަތް ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތަކީ ސަރުކާރުގެ ވަރަށް ބޮޑު މަސައްކަތެއް، ވަރަށް ބޮޑު ހޭދައެއްކޮށްގެން ކުރެވޭ މަސައްކަތެއް. އެ މަސައްކަތުގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ ވަރަށް ބޮޑު ބަދަލެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. ސަރުކާރަށް އެއް އަހަރުވުމާ ވަރަށް ކައިރިވެފަ ވަނިކޮށް މިވަނީ ސިއްހީ ދާއިރާ މިހާތަނަށް ބޭއްވި އެންމެ ބޮޑު ސިއްހީ މަހާސިންތާ ބާއްވާފަ. މި ތަފާތު އެކި ލަނޑުދަނޑިތައް ހާސިލް، މުހިއްމު ލަނޑުދަނޑިތަކެއް ހާސިލް ކުރުމަށްޓަކާ ސިއްހީ ދާއިރާއިން ބޭއްވި މަހާސިންތާއެއް ކަމަށް މިނިސްޓަރ ވަނީ މީގެ ކުރިން ވެސް ފާހަގަކުރައްވާފަ. ކޮބައިތޯ މި މަހާސިންތާއިން ހާސިލްވެގެން ދިޔަ ކަންތައްތަކަކީ؟ އަދި އެނގިވަޑައިގަންނަވާނެ ސިއްހީ ޚިދުމަތަކީ ވަރަށް ބޮޑު ޚިދުމަތެއް. އޭތޯ ސިއްހީ ޚިދުމަތް ތަރައްގީ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތެއް މިހާރު ތެރޭވެސް މިދަނީ ކުރަން. އެނގިވަޑައިގަންނަވާނެ މުޅި ރާއްޖެއަށް ލެބޯޓްރީ ޚިދުމަތް، ހުރިހާ ރަށެއްގެ ލެބޯޓްރީ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މޮބައިލް ލެބޯޓްރީ ޚިދުމަތް އަޅުގަނޑުމެން ވަނީ ތައާރަފްކޮށްފަ. ނެޝަނަލް އެމްބިއުލެންސް ޚިދުމަތް ތައާރަފް ކުރެވިގެން މިދަނީ. ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ އެމްބިއުލެންސް ހަމަ ކުރެވިއްޖެ. މެންޓަލް ހެލްތް ސެންޓަރެއް ގާއިމު ކުރެވިއްޖެ. ވަން ސްޓޮޕް ޑަޔަބެޓިކް ސެންޓަރެއް ގޮތުގަ ޚިދުމަތް ދިނުމަށްޓަކާ ޑަޔަބެޓިކް ޚިދުމަތް އެބަ ކުރެވޭ. ފަސް ސަރަހައްދެއްގެ ހޮސްޕިޓަލްތައް ތަރައްގީ އެބަ ކުރެވޭ. ސީޓީ ސްކޭނާ އެމްއާރްއައި ޚިދުމަތް އެބަ ގެނެވޭ. ލެބޯޓްރީތައް އެބަ ތަރައްގީ ކުރެވޭ. ފެންވަރު ރަނގަޅު ޑޮކްޓަރުން އަޅުގަނޑުމެން ތެރެއަށް ގެނެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ސިއްހީ ނިޒާމުގަ ނުވަތަ އަޅުގަނޑުމެން ސިއްހަތަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ތެރޭގަ 83% މީހުން ދުނިޔެ ދޫކޮށް މިދަނީ ގައިންގަޔަށް ނާރާ ބަލިތަކުގެ ސަބަބުން. އޭގެ މާނައަކީ ހެލިފެލިވުމުގެ ގޮތުން ކެންސަރު ބަލި، ހިތުގެ ބަލި، ނަފްސާނީ ދުޅަހެޔޮކަމުގެ މައްސަލަތައް އަޅުގަނޑުމެން ތެރޭގަ އިންތިހާއަށް އިތުރުވެފަ މިވަނީ. އެހެންވީމަ މިކަންތައްތަކާ ދޭތެރޭގަ އެބަޖެހޭ ސަމާލުކަން ދޭން. ސަރުކާރުގެ މި އެއް އަހަރު ތެރޭގަ ސަރުކާރުން ކުރެވުނު އެންމެ ބޮޑު މަސައްކަތަކީ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ތައްޔާރުކުރުން. ސެޕްގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފައި އެބަހުރި އަޅުގަނޑުމެންގެ ދުޅަހެޔޮކަމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކުގެ ވާހަކަ. އެހެންވީމަ އެދިމާލަށް ސިއްހީ ނިޒާމުގެ މިސްރާބު ބަދަލުކުރަން އެބަޖެހޭ. ހަމައެކަނި ހޮސްޕިޓަލްތައް ތަރައްގީކޮށް، ހަމައެކަނި ލެބޯޓްރީތައް ގާއިމުކޮށް، ހަމައެކަނި މޮބައިލް ޚިދުމަތްތައް ގާއިމުކުރުމަކުން ސިއްހީ ނިޒާމަށް ހަގީގީ ބަދަލުތައް އަންނާނެ ކަމާ ދޭތެރޭގަ މިއަދުގެ މައިހަރު ގަބޫލެއް ނުކުރޭ އިނގޭތޯ. އަނެއްކާ މުޅި ދުނިޔޭގެ ވެސް ހުރި އާދަތައް، ކެއިންބުއިމުގެ އާދަތަކާ، ހެލިފެލި ނޫޅުމުގެ ސަބަބުން ދިމާވާ މައްސަލަތަކާ، ދުންފަތާ، މި ހުރިހާ ކަމެއްގެ މައްސަލަތަކުގެ މުޅި ދުނިޔެ މިވަނީ އޭގެ ތެރެއަށް ގޮސް ގެއްލިފަ. އެހެން އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ މާޒީވެދިޔަ އަހަރުތަކަށް ބަލާއިރުވެސް ދުނިޔެ ހޯދާފައިވާ ކާމިޔާބީތަކާ އެއްސަފެއްގަ ސިއްހީ ގޮތުން ވަރަށް މަތީ ކާމިޔާބީތަކެއް ހޯދާފައިވާ ގައުމެއް. ޚާއްޞަ ގޮތެއްގަ ގައިންގަޔަށް އަރާ ބަލިތައް ނައްތާލުމުގަ ވަރަށް މަތީ ކާމިޔާބީތަކެއް ރާއްޖެ ހާސިލްކޮށްފަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސިއްހީ ތަޖުރިބާއަށް ބަލާއިރު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަމާޒު ހިފަން ގައިންގަޔަށް ނާރާ ބަލިތަކުން ސަލާމަތްވުމަށްޓަކާ. އެކަމަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމަކީ، ޞިއްޙީ ދާއިރާގެ އެކި ފިކުރުގެ ތެރޭގަ ތިބި މީހުންނާ، އެކި ޚިޔާލުގަ ތިބި މީހުންނާ، އެކި ދާއިރާތަކުން މަސައްކަތްކުރާ މީހުން އެއްތަންވެ އަޅުގަނޑުމެން މުސްތަޤްބަލަށްޓަކާ ވިސްނުން. ހަގީގަތުގަ މަހާސިންތާގެ މައިގަނޑު މަޤްޞަދަކީ އެއީ. ސެޕްގަ ބަޔާންކޮށްފަ އެބަހުރި އަޅުގަނޑުމެންގެ މި އާއްމު ޞިއްޙަތާ ދޭތެރޭގަ ވިސްނަންޖެހޭ ގޮތްތައް ބަޔާންކޮށްފަ. އަނެއްކާ ސަރުކާރުގެ ސިޔާސަތަކީ ވަރަށް ބޮޑަށް އާއްމު ޞިއްޙަތަށް މިސްރާބު ކުރުން. އެހެން އެގޮތަށް ޞިއްޙީ ދާއިރާ މިސްރާބު ކުރުމަށް އަޅުގަނޑުމެން އެޅި ފުރަތަމަ ފިޔަވަޅު މަހާސިންތާގެ. މަހާސިންތާއަށް ފަހުގަ މިއަންނަ އަހަރަކީ ރާއްޖޭގެ އާއްމު ޞިއްޙަތު އަހަރު ގޮތުގަ އަޅުގަނޑު މި ފާހަގަކުރަނީ. އެއާ އެކީގަ ސެޕްގަ ވެސް އަދި އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ ވެސް ސަރުކާރުގެ ޞިއްޙީ ތަޞައްވުރުގަ އެބަހުރި އަޅުގަނޑުމެންގެ އާއްމު ޞިއްޙަތު ރައްކާތެރިކުރުމުގެ އަމާޒުތަކެއް. އެހެންވީމަ ކުރިއަށް އޮތް 5 އަހަރު އަދި އެއަށްވުރެ ދުރަށް އަޅުގަނޑުމެންނަކީ ދުޅަހެޔޮ އާބާދީއެއް ހެދެން މިއޮތީ އާއްމު ޞިއްޙަތަށް ސަމާލުކަން ދީގެން ކަމަށް ވާތީ. އެއާ އެކީގަ ސަރުކާރުން ކޮންމެ އަހަރަކުވެސް ޞިއްޙީ ޚިދުމަތް ބަލިވީމަ ބޭސް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން އެއީ ވަރަށް ޚަރަދު ބޮޑު ކަމެއް. އެކަމަށް ކުރަންޖެހޭ ހޭދަ ސަރުކާރުން ކޮންމެ އަހަރަކުވެސް ކުރޭ. އެކަމަކު އާއްމު ޞިއްޙަތު އަޅުގަނޑުމެންނަށް އެއްފަރާތް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، ޞިއްޙަތަށް ކުރާ ހޭދައިގެ ހެޔޮ ނަތީޖާ އަޅުގަނޑުމެންނަށް ނުފެނިދާނެ. އެހެންވީމަ ސަރުކާރުން ފަރުވާއަށް ސަމާލުކަން ދިނުމާ އެއްވަރަށް ރައްކާތެރިވުމަށް ސަމާލުކަން ދޭން ބޭނުންވާތީ ހަގީގަތުގަ އަޅުގަނޑުމެން އާއްމު ޞިއްޙަތާ ދިމާލަށް މިސްރާބު ކުރަން ޖެހުނީ. ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭގެ އެންމެ އިސްކަމެއް ދޭ ނޫނީ އެންމެ ބޮޑު ކަމަކަށް މުޅި ޞިއްޙީ ދާއިރާއިން ހާސިލްވެފަ ވަނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑު އެންމެ ބޮޑު ކާމިޔާބެއް ގޮތަކަށް ބަލައިގަންނާނީ މި ނިމިގެން މިދާ އަހަރަކީ އަތޮޅު ތެރޭގެ ޞިއްޙީ ޚިދުމަތް ރައްޔިތުންނާ ގާތުން ދެވޭނެ ދިމާލަށް ޞިއްޙީ ނިޒާމު މިސްރާބު ކުރި އަހަރު. އަޅުގަނޑުމެންނަށް ކަށަވަރުކޮށް ބުނަން އެނގޭ މިހާރު އަތޮޅު ތެރެއިން އެމީހަކު ދިރިއުޅޭ ސަރަހައްދުން އެމީހަކަށް އެންމެ އެކަށީގެންވާ ޚިދުމަތް ލިބުމާ ދިމާލަށް ޞިއްޙީ ދާއިރާ މިސްރާބު ކޮށްފިކަން. ޚާއްޞަ ގޮތެއްގަ ފަސް ސަރަހައްދެއްގަ ތަރައްގީވަމުންދާ ޚިދުމަތާ އަދި އޭގެ އިތުރަށް އަތޮޅު ހޮސްޕިޓަލްތަކުގެ ވެސް ޚިދުމަތް ރަނގަޅުކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތައް މިއަހަރުގެ އެންމެ ބޮޑު ކާމިޔާބީ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރާ ހިތްވަނީ. އޭގެ އިތުރަށް މިއަހަރު ތެރޭގަ މިދެންނެވިހެން ފުޅާ ޚިދުމަތްތަކަށް ވިސްނާއިރުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވުނު. އެގޮތުން މި ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށް ރާއްޖޭގެ މި އަހަރާ ހިސާބަށް އައިރުގަ ނުވަތަ އަޅުގަނޑުމެންނާ ހިސާބަށް އައިރުގަ ލެބޯޓްރީ ޚިދުމަތް ގާއިމް ކުރެވިފަ ވަނީ 96 ރަށުގަ އިނގޭތޯ. 97 ރަށެއްގަ ލެބޯޓްރީ ޚިދުމަތެއް ނެތް. އެހެން އެ ރައްޔިތުންނަށް ލެބޯޓްރީ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މޮބައިލް ލެބޯޓްރީ ޚިދުމަތް މި ގާއިމް ކުރަނީ. އޭގެ ސަބަބުން ވެސް ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެންދާނެ. ވަރަށް ބޮޑު ތަކުލީފެއް ހަމައެކަނި ތަހުލީލެއް ކުރުމަށްޓަކާ، ޓެސްޓެއް ކުރުމަށްޓަކާ ރަށުން ފުރައިގެން ދާންޖެހޭ ވަރަށް ބޮޑު ޚަރަދެއް. އަގު ބޮޑުކޮށް އުޅަނދުފަހަރު ކުއްޔަށް ހިފައިގެން ދާންޖެހޭ ދިޔުމަކީ ވަރަށް ބޮޑު ހައްލެއް. އެކަމުގެ ނިމުން ފެށިގެން މިދިޔައީ މި އަހަރު ތެރޭގަ. އެއީ އަޅުގަނޑު ވަރަށް ޚާއްޞަ ގޮތަކަށް ފާހަގަކޮށްލާ ހިތްވާ ކަމެއް. އަޅުގަނޑުމެން އަމާޒަކީ ރައީސްގެ ވައުދުފުޅުގަ ވަނީ 5 އަހަރު ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ލެބޯޓްރީ ޚިދުމަތް ފޯރުކޮށްދިނުން. އެކަމަށް އަޅުގަނޑު މަސައްކަތް ކުރަނީ 2020 ވަނަ އަހަރުގެ ނިޔަލަށް ކޮންމެ ރަށެއްގެ ރައްޔިތުން ވެސް އެ ރަށެއްގަ ތިބެގެން އެމީހުން ބޭނުންވާ ޓެސްޓުތައް ކުރެވޭނެ އިންތިޒާމް އިނގޭތޯ. ލެބޯޓްރީގެ ޚިދުމަތް އެބޭފުޅުން ލިބިދެވޭނެ އިންތިޒާމަކަށް ކުރަން. ޚާއްޞަ ހާލަތެއްގަ ވެސް ޓެސްޓު ކުރަން ޖެހިއްޖެ ކަމަށް ވަންޏާ ސާމްޕަލް ފޮނުވައިގެން މާލެ ނުވަތަ ރާއްޖޭން ބޭރަށް ފޮނުވަން ޖެހޭ ވެސް ޖެހިއްޖެ ހާލަތެއްގަ ވެސް އެ އިންތިޒާމްތައް ހަމަޖެއްސޭތޯ ބެލުން. އެއީ ވަރަށް ޚާއްޞަ ގޮތަކަށް ފާހަގަކޮށްލާ ހިތްވޭ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާ ހިތްވޭ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އެއީ ރާއްޖޭގެ ތާރީޚުގަ ވެސް ސަމާލުކަން ނުދެވޭ ވަރަށް މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ސަމާލުކަން ދެވުނު. ނަފްސާނީ ދުޅަހެޔޮކަމުގެ މައްސަލައަކީ މިއަދު ޑަބްލިއުއެޗްއޯއިން ވެސް ވަރަށް ބޮޑު މައްސަލައެއް ގޮތުގަ ފާހަގަކުރާ ކަމެއް. އެހެން އަޅުގަނޑުމެން ދިވެހިންގެ ނަފްސާނީ ދުޅަހެޔޮކަމާ ދޭތެރޭގަ މި އަހަރު އެޅުނު ފިޔަވަޅަކީ ޝައްކެއް ނެތް ގޮތުގަ ކުރިއަށް އޮތް އެތައް އަހަރަކަށް އޭގެ ފައިދާ ލިބިގެންދާނެ މުހިއްމު ބިންގަލެއް މި އަހަރު އެޅިގެން މިދިޔައީ. އެހެން ނަފްސާނީ ދުޅަހެޔޮކަމަށް ކުރެވުނު މަސައްކަތަކީ މުހިއްމު މަސައްކަތެއް. ހަމަ އެއާއެކީގަ ހޮސްޕިޓަލްތަކާ ހެލްތް ސެންޓަރތައް ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތަކެއް އަޅުގަނޑު މުހިއްމު ގޮތެއްގަ ފާހަގަކޮށްލާ ހިތްވޭ. ހޮސްޕިޓަލްތަކަށް އިސް މަގާމްތަކަށް ބޭފުޅުން ލެވި، މެނޭޖަރުންނާ ހިންގުންތެރިން ލެވި، އެމީހުންނަށް ތަމްރީނުތައް ދިނުމާ ދިމާލަށް އަޅުގަނޑު މަސައްކަތްތައް ފެށި. އޭގެ ސަބަބުން އެ ހޮސްޕިޓަލްތައް އެ ގޮތުގަ ހިންގުމަށް ވަރަށް ބޮޑަށް މަގުފަހިވެގެން ދިޔަ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލާ ހިތްވޭ، ރާއްޖޭގެ ޚިދުމަތްދޭ ޑޮކްޓަރުންނާ ޞިއްޙީ ޚިދުމަތްތެރިންގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވެމުންދާ މަސައްކަތްތަކެއް އަޅުގަނޑު ވަކިން ޚާއްޞަ ގޮތަކަށް ފާހަގަކޮށްލާ ހިތްވާ ކަމެއް. އަޅުގަނޑު މި މަގާމަށް އައިސް މަސައްކަތް ފެށީމަ އަޅުގަނޑުގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށްވީ، އަދި އަޅުގަނޑު ޚާއްޞަކޮށް އަތޮޅު ތެރެއަށާ ރަށްރަށަށް ދަތުރުކުރަން ފެށީމަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު މައްސަލައަކީ ފެންވަރުގެ މައްސަލަ އިނގޭތޯ. ޑޮކްޓަރުން ވެސް އަދި އެނޫން ޚިދުމަތްތެރިން ވެސް އެމީހުންނަކީ ރަނގަޅު ފެންވަރުގެ މީހުންނަށް ވެގެން ނޫނީ ރައްޔިތުން އެދޭފަދަ ޚިދުމަތްތަކެއް އަޅުގަނޑުމެންނަކަށް ނުވެދެވޭނެ. އެހެން އެ ކަންކަމަކީ ވަރަށް ޚާއްޞަ ގޮތަކަށް ފާހަގަކޮށްލާ ހިތްވޭ. ދެން މިއަހަރު ތެރޭގަ މިގޮތުން ބަލާއިރު ވަރަށް ގިނަ ކަންތައް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. އަދި އުމްރާނީ ގޮތުން ގެންނަންޖެހޭ ބަދަލުތައް ވެސް ވަރަށް ބޮޑު ބަދަލެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ. އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ ޑިޖިޓަލައިޒް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް އެއީ މުހިއްމު މަސައްކަތެއް. އަޅުގަނޑު އެންމެ ފުރަތަމަ މިނިސްޓްރީ ހަވާލުވެގެން އަޅުގަނޑުމެން އޮޑިޓް ކުރިން އަޅުގަނޑުމެންގެ ހާލަތު. އޮޑިޓް ކުރިއިރުގަ ގާތްގަނޑަކަށް 80 90% މެނުއަލްކޮށް އަޅުގަނޑު މަސައްކަތް ކުރަނީ. އެހެންވީމަ ޑިޖިޓަލައިޒް ކުރުމަކީ އެއީ ވަރަށް ބޮޑު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ފަށައިގެން ކުރިއަށް ގެންދާ މަސައްކަތެއް. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ މިއަހަރު އެއީ ޞިއްޙީ ދާއިރާއަށް ލިބުނު ވަރަށް ބޮޑު ކާމިޔާބީ. އެއް ވިއުގައެއްގެ ތެރެއިން ޚިދުމަތް ދެވޭ ހިސާބަށް އަޅުގަނޑުމެންނަށް ދިޔުން. ވިއުގަ ގާއިމްކުރެވި ރާއްޖޭގެ ހުރިހާ ރަށެއް ގުޅާލެވި، މިހާރު ވިއުގައިގެ ތެރެއިން ޚިދުމަތް ދެވެމުން ދަނީ. އެގޮތުން އެންމެ ފުރަތަމަ އާސަންދައިގެ ވިނަވި އެއީ ހުރިހާ ރަށަށް ޚިދުމަތް ދޭން ފެށުން. އިންވެންޓްރީ މެނޭޖްމަންޓާ، އިންފޮމޭޝަން ސިސްޓަމާ މި ޚިދުމަތްތައް މިހާރު އަޅުގަނޑުމެން މިދަނީ އަންނަމުން. އެހެންމަ ސިއްހީ ދާއިރާ ޑިޖިޓަލައިޒް ކުރުމުގެ ރޮނގުން ވެސް ވަރަށް ބޮޑު ކާމިޔާބެއް ފާހަގަކުރުން. ހަމަ އެއާއެކީ ބައިނަލްއަގްވާމީ ގޮތުން ރާއްޖެއަށް މި ލިބޭ ކާމިޔާބީތައް ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އެގޮތުން އަޅުގަނޑު އެޗްޕީވީ ވެކްސިނަކީ ވެސް މި ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މި ސަރަހައްދަށް ބަލާއިރުވެސް އެޗްޕީވީ ވެކްސިން ހަމަ ރާއްޖޭގަ މި ފަށާގަނެވުނީ ވަރަށް އަވަހަށޭ ދެންނެވުމަކީ ދޮގަކަށް ނުވާނެ. އެހެންވީމަ ކެންސަރުން ސަލާމަތްވުމަށްޓަކާ، ސަވައިކަލް ކެންސަރުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން އެޅި ވަރަށް ހަރުދަނާ ފިޔަވަޅެއް. އޭގެ ނަތީޖާވެސް އިރާދަކުރެއްވިޔާ ދުރުނޫން މުސްތަޤްބަލުގަ އަޅުގަނޑުމެންނަށް ފެންނަމުންދާނެ. އެހެންވީމަ މިހެން އެބަހުރި ވަރަށް ގިނަ ކަންތައްތައް ފާހަގަކޮށްލަން ޖެހޭ. މިއަހަރަކީ އަޅުގަނޑު ހިތުން ސިއްހީ ދާއިރާގަ ކުރު މުއްދަތެއްގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ފަށާގަނެވި، އަދި ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ނަތީޖާ ފެނިގެންދިޔަ އަހަރެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ. އެއަށްވުރެ ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މިއަހަރު މި ފަށާގަނެވުނު ކަންތައްތަކުން އުއްމީދީ ކުރިމަގަކަށް ސިއްހީ ދާއިރާ ބައްޓަންވަމުންދާ ކަމުގެ ހިތްހަމަޖެހުމުގެ އިހުސާސް އަޅުގަނޑު ހަމަގައިމުވެސް ކުރެވޭ. މިހާރު މިވަނީ 2020 ވަނަ އަހަރަށް ކަނޑައަޅާފައިވާ ބަޖެޓު މަޖިލީހަށް ފޮނުވާފަ. ސިއްހީ ދާއިރާއިން އެންމެ އިސްކަމެއް ދެއްވައިގެން ކޮން މަޝްރޫއުތަކެއްތޯ ހިމަނާފަ މިވަނީ ބަޖެޓުގަ؟ 2020 ވަނަ އަހަރުގަ މި ބަޖެޓުގަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ ހުރި ކަންތައްތަކަށް ބަލާއިރުގަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. 20 ވަނަ އަހަރު އަޅުގަނޑު މިއަހަރު ފަށާފަ ހުރި ވަރަށް މުހިއްމު ކަންތައްތައް އެހެރީ މިއަހަރު އަހަރު ބަޖެޓުގަ ތަސައްވުރު ކޮށްފަ. އޭގެ ތެރެއިން އެންމެ ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވެނީ މި ސަރަހައްދީ ސިއްހީ ތަރައްގީއަށް ބަޖެޓުން ކޮށްފަ ހުރި ތަސައްވުރު. ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ ކުޅުދުއްފުށީގެ ޓާޝަރީ ހޮސްޕިޓަލާ އަދި އަބްދުއްސަމަދު މެމޯރިއަލް ހޮސްޕިޓަލް ޓާޝަރީ ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމުގެ ތަސައްވުރު ވަރަށް ބޮޑަށް ބަޖެޓުން ފެނިގެންދާނެ. މީގެ އިތުރަށް މި ޚާއްޞަ ކުރެވިފަ ސަރަހައްދުތަކުގެ ތަރައްގީ ވަރަށް ބޮޑަށް ފެންނާނެ. އެގޮތަށް އުމްރާނީ ގޮތުން ބަލާއިރުގަ އަދި އެހެން ސަރަހައްދުތަކުގެ ހޮސްޕިޓަލްތަކަށް އަންނަންޖެހޭ ކުރިއެރުން ބަޖެޓުން ފެނިގެންދާނެ. މި ފަސް ސަރަހައްދުގަ ޓާޝަރީ ހޮސްޕިޓަލް ހުރި ކަމުގައި އަދި އެނޫން ހޮސްޕިޓަލްތައް ވެސް ބޭނުންވޭ. އެނޫން ހޮސްޕިޓަލްތަކަށް އުމްރާނީ ގޮތުން އަންނަންޖެހޭ ބަދަލުތައް އެބަހުރި. އަދި ރާއްޖޭ ބައެއް ރަށްރަށުގަ ސިއްހީ ހިދުމަތްދޭ ތަންތަން ވަރަށް ވީރާނާވެފަ ހުރި. އިނގޭތޯ؟ 20 އަހަރު، 25 އަހަރު ވެފަ ހުރި ތަންތަން މަރާމާތު ކުރުން ވަރަށް ބޮޑު ޚަރަދުތައް ދޭ. މަރާމާތު ކޮށްގެން ވެސް ރައްޔިތުން އެކަށީގެންވާ ޚިދުމަތް ނުދެވޭ ހާލަތުގަ ތަންތަން އެބަހުރި. އެހެންމަ އުމްރާނީ ގޮތުން ގެންނަންޖެހޭ ބަދަލުތަކަށް ވަރަށް ބޮޑު ހޭދައެއް މި އަންނަ އަހަރު ކުރަން ބަޖެޓުގަ ތަސައްވުރު ކޮށްފަ އެބަހުރި. އޭގެ އިތުރަށް އުމްރާނީ ގޮތުން ގެންނަންޖެހޭ ބަދަލުތަކުގެ އިތުރަށް ބަޖެޓުން ފާހަގަ ކުރެވޭނެ އަޅުގަނޑުމެންގެ މި އާއްމު ސިއްހަތަށް. އާއްމު ސިއްހަތަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެވޭނެ. އޭގެ ތެރޭގަ މިދެންނެވިހެން އާއްމު ސިއްހަތުގެ އެންމެ ގޮންޖެހުން ބޮޑު އޭރިއާތަކަށް ސަމާލުކަން ދޭކަން ބަޖެޓުން ފާހަގަވެގެންދާނެ. މެންޓަލް ހެލްތް ފާހަގަކޮށްލެވޭނެ. އަދި މިނޫން ވެސް ދެން ހުރި އޭރިއާތައް ބަޖެޓުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭނެ. އެހެންވެ މިއަންނަ އަހަރު ބަޖެޓަކީ އުމްރާނީ ގޮތުން ވަރަށް ބޮޑު ކުރިއެރުން ފެނިގެން ދާނެ ބަޖެޓެއް. ހަމަ އޭގެ އިތުރަށް ވަސީލަތް ހަމަކުރުމަށް ވަރަށް ބޮޑު އިސްކަމެއް ދީފާނެ. އަޅުގަނޑު ވަރަށް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލާ ހިތްވޭ. އަޅުގަނޑު މި މަސްއޫލިއްޔަތާ ހަވާލުވެ މި އަހަރު ތެރޭގަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ކަމެއް މި ހަމަހަމަ އުސޫލަކުން ވަސީލަތް ގާއިމުކުރުމަށް އިސްކަން ދިނުމުގެ މުހިއްމުކަން. އިނގޭތޯ؟ ހޮސްޕިޓަލެއްގަ ކަމަށް ވާންޏާ އެ ހޮސްޕިޓަލެއްގަ ކަނޑައެޅިފަ ހުންނަ ޚިދުމަތްތައް އެ ހޮސްޕިޓަލެއްގަ ލިބިދިނުމަކީ މުހިއްމު ކަމެއް. އެގޮތުން މިސާލަކަށް އެކްސްރޭ ޚިދުމަތް ލިބެން ހުންނަ ހޮސްޕިޓަލެއްގެ އެކްސްރޭ ޚިދުމަތް ގާއިމުކޮށް ދިނުމަކީ މުހިއްމު ކަމެއް. އެހެންވީމަ އެ ތަނަކުން ލިބިދެވެން ހުންނަ ޚިދުމަތްތަކަށް ވަރަށް ބޮޑަށް މި އަންނަ އަހަރު އަޅުގަނޑުމެން އިސްކަން ދޭނެ. އެގޮތުން އެކްސްރޭ ޚިދުމަތްތައް ތައާރަފް ކުރުމާ، ޑަޔަލިސިސްގެ ޚިދުމަތާ، އަދި މިނޫން ވެސް މިހެން ހުރި ޚިދުމަތްތަކަށް ވަރަށް ބޮޑު ބަޖެޓުގަ ފާހަގަކޮށްފާނެ. ހަމަ އެއާއެކީ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ ބައެއް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ތަންތަން އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންގެ ސިއްހީ ޚިދުމަތް މި ފޯރުކޮށްދެނީ ހަމައެކަނި މީގެ އަހަރުތަކެއް ކުރިން ދިން ގޮތަކަށް ނޫން. ރާއްޖެ ވަރަށް ގިނަ ފަތުރުވެރިން ވެސް ޒިޔާރަތް ކުރޭ. ރާއްޖޭގެ ވަރަށް ގިނަ މީހުން، ދިވެހިން ނޫން މީހުން ވަޒީފާ ވެސް އަދާކުރޭ. އެހެން މި އެންމެންގެ ސިއްހަތާ ދޭތެރޭގަ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭނެ. އެއީ މި އެންމެންގެ ސިއްހަތާ އެއްކޮށް އަޅުގަނޑުމެންގެ ދުޅަހެޔޮކަން ވެސް މި އަންނަނީ މިއަދު ކަންތައްތައް މި އޮތްގޮތުން. އެހެންމަ އެއީ ބަޖެޓުގެ ތެރެއިން ވެސް ފެނިގެންދާނެ ކަމެއް، އަދި އަޅުގަނޑުމެން ކުރިއަށް ހުރި ވިސްނުމުގެ ތެރެއިން ވެސް ފެނިގެންދާނެ ކަމެއް. މިއާ އެކީގަ ތަމްރީނަކީ އިތުރު ފުރުސަތުތައް ހޯދައިދިނުމަށް ހަގީގަތުގަ ވަރަށް ބޮޑު އިސްކަމެއް އިރާދަކުރެއްވިޔާ ދެވިގެންދާނެ. އަންނަ އަހަރަށް މި ސިއްހީ ދާއިރާ މިނިސްޓްރީން ކުރަމުންދާ މަސައްކަތަކީ ކޮބައިތޯ ނޫނީ ޕްލޭން ކުރެވިފައިވާ މަސައްކަތްތަކަކީ ކޮބައިތޯ؟ އަދި މިއަންނަ އަހަރަށް މިދެންނެވި މިއަންނަ އަހަރުގެ މަސައްކަތްތައް އެންމެ ބޮޑަށް ފެންނާނީ ބަޖެޓު. މިއަންނަ އަހަރުގެ އަސްލު ދުރުމީއަކީ ބަޖެޓު. އެހެނަސް މިއަންނަ އަހަރުގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އިސްކަމެއް ދޭނަން އާއްމު ސިއްހަތަށް. އާއްމު ސިއްހަތު މަހާސިންތާއެއް ބާއްވާފަ އަޅުގަނޑުމެން މިއަންނަ އަހަރު އާއްމު ސިއްހަތުގެ ކަންކަން ފަށައިގަތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިދެންނެވިހެން މީގެ 5 އަހަރު ފަހުން، މީގެ 10 އަހަރު ފަހުން އަޅުގަނޑުމެން ސިއްހަތަށް ބަދަލުތަކެއް އައިސްކަމަށް އިހުސާސް ކުރެވޭނީ ހަގީގަތުގަ އާއްމު ސިއްހަތަށް އިސްކަން ދީގެން. ބަޖެޓު ހުރި ކަންކަމާ އެކީގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އަމާޒެއް މިއަންނަ އަހަރު އާއްމު ސިއްހަތަށް ދެވޭނެ. އޭގެ ތެރޭގަ ދުންފަތާ ދުރުކުރުމަށް ކުރެވޭ މަސައްކަތްތައް ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލާނަން. ނަފްސާނީ ދުޅަހެޔޮކަމަށް އަޅުގަނޑުމެން ޚާއްޞަ ސަމާލުކަން ދޭނަން. ޑަޔަބެޓިކުން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭނަން. އަދި މިނޫނަސް މިހެން ހުރި އޭރިއާތަކަށް އަޅުގަނޑުމެން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭނެ. ހެލިފެލިވުމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭނެ. އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ، މި ކާބޯތަކެއްޗާ ދޭތެރޭގަ، ރާއްޖެއަށް އެތެރެކުރެވޭ ކާބޯތަކެއްޗާ ކެއިން ބުއިމުގެ އާދަތަކާ މިކަންތައްތަކާ މެދުގަ ހޭލުންތެރި ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރާނެ އިރާދަކުރެއްވިއްޔާ. އެހެންމަ މިއަންނަ އަހަރަކީ ޞިއްޙީ ދާއިރާގަ އާންމު ޞިއްޙަތު ގޮތުން ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ފެށިގެންދާނެ އަހަރެއް އިރާދަކުރެއްވިއްޔާ. ހަމަ އެއާ އެކީގަ އުމްރާނީ ގޮތުން ރާއްޖޭގެ މީގެ ކުރިން ފާހަގަ ނުކުރެވޭ މިންވަރަށް އަތޮޅު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އެ ބަދަލު އަޅުގަނޑުމެންނަށް މިއަންނަ އަހަރު ފެންނަން ފަށާނެ. ސަރުކާރަށް އެއް އަހަރު ވެގެން ދާއިރު ނިންމާލުމުގެ ކުރިން ވޭތުވެދިޔަ އަހަރާ ބެހޭ ގޮތުން އިތުރު ކަމެއް ފާހަގަކޮށްލަން ބޭނުންފުޅުތޯ؟ އާދެ، މި އަހަރަކީ އަޅުގަނޑު ދަންނަވާނީ ދިވެހިރާއްޖޭގެ ޞިއްޙީ ދާއިރާގަ މި ފަހަކަށް އައިސް އަތޮޅު ތެރެއަށް އެންމެ ބޮޑު ސަމާލުކަމެއް ދެވިގެން ދިޔަ އަހަރު ގޮތުން. އެއީ ޝައްކެއް ނެތް ގޮތުގަ އަޅުގަނޑަށް ބުނަން ކެރޭ ކަމެއް އެއީ. މި ނިމިގެން މިދާ އަހަރު ވެގެންދާނެ އަތޮޅު ތެރޭގަ ރައްޔިތުންނަށް ޞިއްޙީ ގޮތުން އެންމެ ބޮޑު ކުރިއެރުމެއް އައި އަހަރު ގޮތުގަ. އަދި މި ނިމިގެންދާ އަހަރާ ދޭތެރޭގަ އަޅުގަނޑު އިތުރު އެއްޗެއް ދަންނަވާކަމަށް ވަންޏާ، ކުއްލި ކުއްލިއަށް ކަންތައްތައް ކުރުމުގެ ބަދަލުގަ ރޭވުންތެރިކަމާ އެކީގަ ދުރު މުސްތަޤްބަލަކަށް ވިސްނުންތަކެއް ނެރުނު އަހަރެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ. އެގޮތުން ސްޓްރެޓީޖިކް އެކްޝަން ޕްލޭނުގައި ޞިއްޙީ ދާއިރާ ދޭތެރޭގަ ފެންނަން އޮތް ތަޞައްވުރަކީ ވިސްނުމެއްގެ މައްޗަށް ކުރިއަށް އޮތް އަހަރުތަކަށް ބަދަލުތަކެއް އަންނާނެ ގޮތަށް ވިސްނާފަ ހުރި ކަންތައްތަކެއް. އެހެންވީމަ މިއަހަރުގެ އެ މަސައްކަތަކީ ވަރަށް މުހިއްމު މަސައްކަތެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ. ދެން އަޅުގަނޑުމެންނަށް މިއަހަރު ޞިއްޙީ ދާއިރާގަ ހަގީގަތުގަ ކާމިޔާބީ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާކަމަށް ވަންޏާ، ތަމްރީނާ އުމްރާނީ ގޮތުން ގެންނަންޖެހޭ ކުރިއެރުމާ، އަދި އާންމު ޞިއްޙަތަށް އަޅުގަނޑުމެންގެ ލޯތައް ހުޅުވާލަދިނުމަށްޓަކާ ކުރެވުނު މަސައްކަތަކީ ވަރަށް ޚާއްޞަ ގޮތަކަށް ފާހަގަކޮށްލާ ހިތްވޭ. އެހެންމަ ޞިއްޙީ ދާއިރާގަ ނިމިގެން މިދާ އަހަރަކީ ވަރަށް މުހިއްމު ބިންގާތަކެއް އެޅުނު އަހަރެއް، ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ފެށުނު އަހަރެއް، އަދި މުޅި ރާއްޖެ ޞިއްޙީ ޚިދުމަތް ހުޅުވާލެވުނު އަހަރެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާ ހިތްވޭ. އެހެންމަ މިއަހަރަކީ ޖުމްލަ ގޮތެއްގަ ކުރިއަށް، ނިމިގެން މިދާ އަހަރަކީ ޖުމްލަ ގޮތެއްގަ ކުރިއަށް އޮތް އެތައް އަހަރަކަށް މަންފާ ކުރާނެ ބިންގާތަކެއް އެޅިގެން ދިޔަ އަހަރެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނެ. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ވޭތުވެދިޔަ އެއް އަހަރު ތެރޭ ހެލްތް މިނިސްޓްރީން ކޮށްފަވާ މުހިއްމު ބައެއް މަސައްކަތްތަކާ އަދި ކުރިއަށް އޮތް އަހަރު ކުރުމަށް ރާވާފަވާ ބައެއް ކަންތައްތަކުގެ ކުރު ތަފްސީލަކަށް. ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހުރިހާ ބޭފުޅުންވެސް މުހިއްމު މައުލޫމާތުތަކެއް ލިބުނު ކަމަށް އުއްމީދު ކުރަން. އައްސަލާމު ޢަލައިކުމް.